พี่น้อง 16 พฤศจิกายน 2568 แฮปปี้เบิร์ธเดย์ 26 ปี ก้องวายุ 26 ปีแล้วพี่น้องเอ๋ย ขอให้พบแต่สิ่งดีๆ เข้ามาในชีวิต ขอให้เอฟซีรักและเอ็นดูก้องวายุคนนี้ไปนานๆ สาธุ เพิ่นว่า อุ้ย มาแต่งตัวหล่อแท้บักหล่ากำแพง อุ้ย มาหล่อคักหล่อแน่ลูกทางดังคมพี่น้องเอ๋ย สมกับผู้สาวแตกโคบๆ พี่น้อง คุณพ่อลูกสามแล้วก็ยังหล่อคือเก่าเด้ ลูกสามแล้วพี่น้องเอ๋ย น้องก้าว น้องคูณ แล้วก็น้องกวินเนาะ อุ้ย น้องเอ๋ย มาเนี่ยหอมแต่อีพ่อก็เอ๋ย ยังหล่อเหมือนเดิมเลย เหมือนเป็นผู้บ่าวน้อยเลยเนี่ย ไม่เหมือนคุณพ่อลูกสามเลย โพดโพบักโมบักแตงพี่น้องเอ๋ย เอฟซีก็หลายหลายแตกโคบๆ ย้อนลาวร้องเพลงกะม่วน เอนเตอร์เทนกะดี แอวนี่สุดยอดเด้อ แอว 5G เด้อพี่น้องเอ๋ย เต้นเทิงเวทีนี่สุดยอด แต่หลังเวทีก็สิดีอยู่วะ จนว่าได้ลูกสาม เป็นศิลปินแห่งค่ายโตเกียวมิวสิก คนแรกๆ เลยนะ ช่วงแรกๆ เลยพี่น้องเอ๋ย เพราะตอนแรกเนาะ ผู้ใหญ่บ้านแยกวงออกมาก็มีมาไม่กี่คนนะ มีลีโอ มีซีแกม มีคอปเตอร์ มีครูชินจัง มีน้องโกกิ มีน้องน้ำตาล แล้วก็ผู้ใหญ่บ้านฟินแลนด์ พี่น้องเอ๋ย ศิลปินตอนนั้นนะ ไลฟ์สดตอนแรกขนาดคนบ่ใคร่มีปานใดกะ ศิลปินบ่ใคร่มีปานใดกะ เอฟซีเข้ามาอุดหนุนได้ 3 ล้านกว่าบาท พี่น้องเอ๋ย โอ้ย 3 ล้านแตกดังโป๊ะ บ่แม่นล้านแตกดังโป๊ะ อีพี 2 ก็ได้ อุ้ย หลายเติบ บ่แม่นเกือบ 2 ล้านพุ้นติ อีพี 2 ก็ได้ รู้สึกว่าก้องวายุนี่มาอีพี 3 นะ อีพี 3 เปิดตัวก้องวายุตอนแรกนะ อุ้ย ผู้สาวน้อยสาวใหญ่แม่ฮ้างลากมากมาย พากันมักหลาย ป๊าด คนหยังมาหล่อคักหล่อแน่ แล้วก็เล่นแอวแต่อีพีแรกพุ้นแหม รูปทางดังคมเสียงดี มีแต่คนเชียร์ว่าเอามาเลย มาซอยผู้ใหญ่บ้านฟินแลนด์ เข้ามาเลย เข้ามาเลย พะนะว่านั่นน่ะ มาอยู่ตั้งแต่ตอนนั้นเป็นต้นมาพี่น้องเอ๋ย หลังจากนั้นเอฟซีก็แตกโคบๆ พี่น้องเอ๋ย ผู้สาวน้อยสาวใหญ่แม่ฮ้างนางไม้ จนว่าได้ต่อเติมเฮือนซานบ้านบ่อนให้แม่อยู่พุ้นยโสธรกว่า รถก็ซื้อแล้วพี่น้องเอ๋ย แฮปปี้เบิร์ธเดย์เด้อ 26 ปีก็ฮุ่งเฮืองเหลืองเหลี่ยม ให้เจริญเจริญไปเรื่อยๆ อีพ่อเอ๋ย ให้เป็นที่ชื่นชมนิยมชมชอบของเอฟซีตลอดไปตลอดกาลตราบนานและทั่วนานนิจนิรันดรพุ้นล่ะ กำแพงอีพ่อก่อนแก้วแขวหมูตันพันหมูดอน ศิลปินรูปหล่อแห่งโตเกียวมิวสิก เป็นตาฮักตาแพงดี กตัญญูกตเวทีตั๊ว เห็นบ่ ลาวกลับบ้านนะ ไปถ่ายคลิปกับแม่ใหญ่ลาว ตาฮักเป็นตาหน่ายพี่น้องเอ๋ย เป็นตาอ่อนช้อน ความตาฮักตาแพงของลาวอยู่ ลูกเต้าเหล่าหลานลาวก็ดูแลส่งเสียบ่ให้ขาดตั๊ว เขาว่าน่ะพี่น้องเอ๋ย เป็นตาสนับสนุนลาวอยู่ 26 ปีแล้ว ไก่ค้ำให้คูณเพิ่มพูนไพศาลบริวารพร้อมๆ คนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใช้ข้อใช้แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ ข้าแพงอีพ่อข้อยเอ๋ย เงินคำแก้วให้ไหลมาเทมาคือน้ำแกง ไปแสดงทางใดเอฟซีให้แตกจนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือเด้อ คำแพงอีพ่อข้อยเอ๋ย ขับรถไปเฮ็ดการเฮ็ดงานก็ให้ค่อยไปค่อยมาเด้อ ตลอดปลอดภัย คำแพงอีพ่อ เบื้องใต้ให้มีผู้มาช่วยเหลือ เบื้องเหนือให้มีผู้มาช่วยสร้าง สองขอบข้างให้มีดอกไม้เงินดอกไม้คำ เดินทางปลอดภัยปลอดภัยเด้อ ขับรถขับลาค่อยไปค่อยมา ขับเร็วถึงป่าช้า ขับช้าถึงจุดหมาย ขับช้าๆ เทวดาคุ้มครอง ขับคึกคะนองยมพบาลจะถามหา ขับช้าๆ จะอยู่กับพวงมาลัย ขับไวๆ จะอยู่กับพวงหรีด ค่อยไปค่อยมา อุบัติเหตุแฮ่งหลายอยู่ สมัยซุมื้อนี้จักหน่อยก็ได้ยินข่าวศิลปินผู้นั้นอุบัติเหตุ ศิลปินผู้นี้อุบัติเหตุ ค่อยไปค่อยมาเด้อ ก้องวายุเอ๋ย ลูกสามคนแล้วเด้ สุขภาพก็แข็งแรง แข็งแรง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี มั่นยืน มั่นยืน เป็นศิลปินที่น่ารักของเอฟซีตลอดไปและตลอดกาล เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ